కట్ట ఈ లెవెల్ పెట్టుకోవాలి సార్. మీరు సార్ అందరూ వాయిస్ మీరే ప్రెసిడెంట్ గారు వాయిస్ మీరు మాట్లాడతారా? బాగా మాట్లాడతారు. ఫిబ్రవరి 28వ తారీఖు టైలర్స్ డే ప్రతి సంవత్సరం జరుపుకుంటున్నాము. అలాగే ఈ సంవత్సరం కూడా టైలర్స్ డే ఘనంగా జరిపేదాని కోసం మేము అన్ని ప్రయత్నాలు చేసేసాము. దాంట్లో భాగంగా టౌన్ హాల్ రేపాల లక్ష్మీ నరసారెడ్డి పురమందిరంలో వేదికగా టైలర్ డే జరుపుతున్నాం. దీనికి ముఖ్య అతిథులుగా జలవనరుల శాఖ మంత్రి అనిల్ కుమార్ యాదవ్ గారు, రూరల్ శాసన సభ్యులు కోటమిరెడ్డి శ్రీధర్ రెడ్డి గారు, విజయ డైరీ చైర్మన్ కొండ్రెడ్డి రంగారెడ్డి గారు, వైఎస్ఆర్సీపీ నాయకులు ఆనం రంగమయ్యారెడ్డి గారు ముఖ్య అతిథులుగా చేస్తున్నారు. ఈ సభలో టైలర్స్ గత సంవత్సరం నుంచి కానీ 30 సంవత్సరాల నుంచి కానీ మేము చేస్తున్నాము. అదేవిధంగా అప్పటి నుంచి ఎన్ని సమస్యలు ఉన్నాయి, ఆ సమస్యలు ఎలాగా ఉన్నాయి, ఆ సమస్యల మీద మేము చర్చిస్తున్నాము. గతంలో మినిస్టర్ గారు మాకు కొన్ని హామీలు ఇస్తున్నారు. ఆ హామీలు కూడా ఈ సభ ద్వారా మనం నెరవేర్చడానికి టైలర్స్ సోదరులందరూ అందరూ ఐక్యంగా టైలర్స్ డేని జయప్రదం చేసి మన సమస్యలన్నీ మినిస్టర్ గారి దృష్టికి, తర్వాత రూరల్ ఎమ్మెల్యే గారి దృష్టికి, వచ్చిన అతిథుల దృష్టికి తీసుకొచ్చి సభను జయప్రదం చేయాలని టైలర్ సోదరులందరూ అందరినీ వేడుకుంటున్నాం. అదేవిధంగా ఈ కరోనా కోవిడ్-19 నిబంధనల ప్రకారం ప్రతి ఒక్కరూ మాస్కులు ధరించి సగ జాగ్రత్తలు తీసుకుంటూ సభని జయప్రదం చేయాలని కోరుకుంటున్నాం. వై నాగరాజు, రాకీ టైలర్స్, టైలర్ వెల్ఫేర్ అసోసియేషన్ ట్రెజరర్గా పనిచేస్తున్నాను. ఇప్పుడు ఈ సంవత్సరం 2021లో ఫిబ్రవరి 28వ తారీఖు టౌన్ హాల్ నందు టైలర్స్ డే సందర్భంగా వేదిక నిర్వహించుకొని ప్రతి సంవత్సరం కూడా ఘనంగా చేయటం జరుగుతూ ఉంది. ముఖ్య అతిథులుగా ఉన్న నాయకులందరూ కూడా పాల్గొని మా యొక్క టైలర్ సోదరులు సోదరిమణులు అందరూ కూడా ప్రత్యేకంగా ఆ రోజు మా టైలర్స్కి ఒక పండగగా వేడుకగా జరుపుకోవటం జరుగుతూ ఉంది ప్రతి సంవత్సరం కూడా. ఇప్పుడు అనేక సమస్యలు కూడా మా యొక్క టైలర్స్ వృత్తిలో చాలా సమస్యలు ఎదుర్కొంటూ ఉన్నాం. సంక్షేమ పథకాల్లో భాగంగా మా యొక్క టైలర్స్కి చేయూత పథకం కింద ముఖ్యమంత్రి గారు ప్రకటించడం జరిగింది. కానీ అది తీరా చూసేలేకే 100కి 10 మందికి కూడా రావట్లేదు. అది వాలంటీర్లు తప్పో లేకపోతే అధికారులు ఇబ్బందులు మాకైతే అర్థం కావటం లేదు. కానీ ముఖ్యమంత్రి గారు స్పష్టంగా చెప్పడం జరుగుతూ ఉంది, టైలర్స్కి ప్రతి ఒక్కరికి కూడా 10,000 అందిస్తామని చెప్పటం చాలా సంతోషదగ్గ విషయం. కానీ క్షేత్రస్థాయిలోకి వచ్చేలేకే ఒక 100 మందిలో ఒక 10 మందికి 12 మందికి మాత్రమే రావడం జరుగుతూ ఉంది. దీన్ని స్పష్టంగా రేపు టైలర్స్ డే సందర్భంగా గౌరవ మంత్రివర్యులు అనిల్ కుమార్ యాదవ్ గారు, అదేవిధంగా మన రూరల్ ఎమ్మెల్యే కోటమిరెడ్డి శ్రీధర్ రెడ్డి గారికి నియమించుకొని మనందరం కూడా ఈ సభ ద్వారా మనం జయప్రదం చేద్దామని టైలర్ సోదరులు సోదరిమణులు ప్రతి ఒక్కరు కూడా ఈ యొక్క కార్యక్రమానికి వచ్చి జయప్రదం చేయవలసిందిగా కోరుచున్నాను. థ్యాంక్ యూ. మరెన్నో న్యూస్ అప్డేట్ కోసం G5 న్యూస్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ ను యాక్టివేట్ చేసుకోండి.